พี่น้องเอ้ย ตัดภาพตัดคลิปมาอีกบัดนี้ มาเปิดกล้องอยู่ทางท่งไฮ่ท่งนาคือเก่า ป้าลุงเอ้ยเนาะ อย่าฟ้าวเปิดฟ้าวหน้า อย่าฟ้าวเปิดฟ้าวเบื่อกันได้เนาะ โอ้ย ได้ลกกล้างามจนลืมค่ำบ่ป้าเอ้ย โอ้ย พี่น้องเอ้ย จนสิเบิดตาหนึ่งเนาะ ผู้ โต ทั้งลกทั้งดำก็ถือว่าไวอยู่เด้ มื้อนี้มันลกกล้าง่ายเด้เนาะ มันไปนำกล้าพี่น้องเอ้ย ถ้าลกกล้าไวก็ได้ไว เฮาดำก็ได้หลายไฮ่พอสมควรอยู่มื้อนี้กะ หนึ่ง สอง สาม สี่ ห้า หก ก็ได้หกไฮ่ ไฮ่ที่เจ็ดกำลังดำอยู่ทางหน้าเนาะ โอ้ ไฮ่ที่แปดกำลังไถพี่น้องเอ้ย คือสิได้ครบคนอยู่ดอก โต กล้าเฮาก็เกือบเบิดตาหนึ่งพุ้นน่ะ กล้าเรียนใช้ได้อยู่ ตอนนี้มาลกกล้าข้าวเจ้าเพิ่นเนาะ สูงสูงพี่น้องเอ้ย มึงแน่ นี่ลกอีกมัดหนึ่งก็พอได้ แมงเตอร์ก็ได้สิไปดำนำเพิ่นเนาะ กล้าหลายแหละ ทั้งสาวนางเพิ่น ทั้งอันป้ากะพากันมัดอยู่ พากันลกไว้หลายแหละ ตากฝนเบิดมื้อพี่น้องเอ้ย เมื่อกี้นี่ก็ฝนตก โต เนาะ เอา กลับทักทายสบายดีเด้อเนาะ สบายดียามแลงๆ ตอนนี้ก็เป็นเวลา 4 โมงแลงเนาะ 4 โมงพอดีเลย ทางบ่าวจันเพิ่นก็ไปรับหลานอยู่โรงเรียนแหละเนาะ สบายดีเด้อป้าเด้อ เอ้ยนาง สบายดี บุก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  ให้มันได้หลายๆ เด้อ เอา จักพากันได้กล้าจักมัดแล้วบุพี่น้องเอ้ยเนาะ ทั้งลกทั้งดำมื้อนี้ก็ได้ ไปลกอีกมัดหนึ่ง เดี๋ยวเฮาก็ไปดำนำเพิ่น กล้างามๆ พี่น้องเอ้ยเนาะ สบายดี เอา ลกอีกมัดหนึ่งให้มันพออันนี้นี่แหละ เบิ่งเบิ่ง ให้ป้าลุงเบิ่งก่อน กล้ากะคักเด้ จะได้ใบมันให้ดี งามคักอีหลี เราใส่ปุ๋ยพออีหลีพี่น้องเอ้ย มึงแน่ มัดแต่มัดกะทิทอด อ่ะ มึงแน่ พี่น้องเอ้ย งามคักงามแน่ ไปดำคือสิติดง่ายเนาะ โอ้ เอา ลกอีกก่อน จนว่าใบมันสิม่วงกัน ลกแบบอัน มันสิไปออกไปทางยากพุ้นได้หลายกว่าเนาะ มันใบมันยาว มันสิว่าง่ายกับมัน ตัวที่เฮาลกมานี่ก็เครื่องนั่นก็ง่ายเนาะ เครื่องนั่นก็ง่าย แต่ว่ามาอันนี้ก็ง่ายอยู่นะ ห่างมันก็บ่ได้ค่อยมี แต่ว่ามันอยากอันยาวแล้วเฮาลกยากพี่น้องเอ้ยเนาะ กล้าข้าวเจ้ามันก็สิเป็นกล้ายาว เป็นพันธุ์ข้าวสูง ยังอีกประมาณมื้ออื่นมื้อฮือคือสิแล้วเนาะ คือสิสำเร็จ อีกประมาณ 2 มื้อป้าลุงเอ้ย แต่ว่ามื้อนี้ก็ทำเพื่อค่ำเนาะ ตอนนี้ก็หากะ 4 โมงตรงพอดีเลย คือสิได้หลายไฮ่เติบอยู่ดอก เพื่อค่ำนี่ ได้แปดไฮ่หรือว่าแปดไฮ่กำลังหลับอยู่เนาะ แต่ก็เนาะ กำลังหลับอยู่เลย นั่งไปลกกล้าก็ได้ เจ็บแอว ลกก็ง่ายอยู่ค่ะ เพิ่นก็บ่ได้มี มันหักอันนี้แหละ ใบมันนี่ได้หลายเนาะ ตากฝนก็เนาะ อู้ หนาว ให้จักมัดแล้ว พอแล้วบ่ พอไปดำแล้วบ่ มันดำก็มีเนาะ สอง สี่ หก เจ็ด แปด เก้าคน 10 มัดเลยดิ 10 มัดเลย โอ้ย ลกคาเดียวเนาะ เพื่อค่ำพอดีนั่นแหละ ลกแล้วก็ลกสี่แล้วเนาะ สี่บ่ สี่แล้วอ่ะ ไปลกมัดหนึ่งก็นั่นก็ดำ สี่มัดให้มันพอกับภาษาลูกกันนะ เห็นบ่วะ โอ้ สี่มัดบ่ดอก หมดเวลาแล้วสิ เวลาเลย ท่วมหัวเนาะ นั่งอยู่กัน นั่งกันจนท่วมหัว นั่งพักกันเลย น้ำใส่ปุ๋ยทั่วนะ ปุ๋ยทั่วเนาะ มันก็นั่นเหรอ ล้างมาแล้ว ไปช่วยกัน โอเค ก็ต้องจับสองมือเลยพี่น้องเอ้ย จับสองมือคือเตะยากเด้ ยาวโพดก็เตะยากเนาะ ยาวหลายก็ได้ อึ๊บ ทั้งลกแน่ทั้งดำแน่ ดำน้ำลกน้ำ ก็เพิ่นไถมานะ ค่อยสิได้หลายเด้ ตามพ่อน้องนิวเพิ่นก็มาเพิ่นคือสิบ่ได้หลายปานนี้ดอก เพิ่นไถเพิ่นมาช่วงเที่ยงแหละพี่น้องเอ้ย เลยไวแน่ เอาสิกินข้าวบ่ เอามา พอดีเฮาขึ้นกินข้าวแล้วมา แล้วลงมาไถใส่ แล้วก็ไถได้ ได้แล้วก็สองสามไฮ่เนี่ยเนาะ สี่ไฮ่กำลังไถอยู่แล้วก็ เฮากับมุกเนาะ เฮากับมุก ไฮ่น้อยพอดีหน้าคนน่ะ ทางนั้นกะเป็นแต่ม่วนเด้อพี่น้องเอ้ย หลายคนเนาะ มันกะดื่มเมื่อยไป เฮาเฮ็ดไปกะพอเฮ็ดอยู่ ทำนาเฮานี่น้ำก้นนี่ อู้ย เดี๋ยวหน้าเดี๋ยวหลังแล้ว ก็สิเลี้ยวไฮ่หนึ่งกะ อันนี้เดี๋ยวแค่เดียวแป๊บเดียวเลี้ยวไฮ่ เลี้ยวไฮ่เลย มันกะพอเฮ็ดไปเรื่อยๆ เนาะ ฝนตกลงมาแฮงเติบ เมื่อกี้นี่กะเปียกเปียกเบิดเนาะ อันนี้ก็จะเห็นตะเว็นอีกได้เสีย ค่อยค่ำลงมาแหละ มีคือเห็นตะเว็นหน่อยนึง แล้วผัดว่านั่นอีก ที่นี่ผัดช่วงเที่ยงนั่นมันแดดเนาะ เปียกเลยเนี่ย งามเม็ดลอยมึงเนี่ย ปาดเอาใบมันนี่ งัวสั่นสิอ่อนแถวมัน สอง สี่ หก เจ็ด อ่ะ พอบัดนี้ ไปค่ะพี่น้องเอ้ย เฮาไปดำบัดนี้เนาะ พ่อไปใช้บัดนี้เจ้ะ ฮะ ไปใช้บัด ก้านะ อันนั้น 30 เนาะ เจ้านี่ก็ 23 เป็น 60 โอ้โห เก่งจังเลย ใช่ย โอ้ ตบมือ ตบมือพี่น้องเอ้ยเนาะ งง ชมเชยเลย นกกาได้หลายเด้อ ในกา 60 เด้อพี่น้องเอ้ย ง่ายก็ยังว่าง่ายเนาะ อันนั้นโดด เบิดมื้อยังบ่ได้ฮอด 60 เอาทั้งนกทั้งดำน่ะเนาะ แต่ว่าอันนี้น่ะ ดำก็ได้ 20 ได้แม่งเตือน ได้ 20 ได้ได้ โอ้ หก เจ็ด แปด โอ้โห ไปเอาปลายมันบัดนี่เนาะ อ่ะก็ได้ 80 พี่น้องเอ้ย เนาะ ไปจะไปดำอีกจัก 2 ชั่วโมงสิฮอดบ่ 20 มัดเนาะ ไป 80 90 อ้าว คันได้ 100 นี่พอแฮงนะเนาะ ไปไปพี่น้องเอ้ย ไปดำก่อน เนาะ โอ้ย เก่งจังเลย เก่งเก่งเก่งมื้อนี้ ปลาดุงเอ้ย นกกาได้ฮอด 60 มัด ไปดำก็ได้ 20 ได้ เอาไปดำอีกก่อน เพื่อค่ำสิบ่ได้บ่ 20 แม่งจุกนกกาบ่นะ เมาเบิดเลยบ่มื้อนี้ น่ะป้าลกเด้อเจนะ เห็นเบิด ไปไปซะ ไปไปช่วย ไปดำ ไปก่อนน่ะ ไป อันเนี้ยเฮาลกกับพี่น้องเอ้ยเนาะ เพิ่นพรมแล่นมาลกพรมเพิ่นไถ บัดนี้เพิ่นขาดแล้วนะฮะ ไปดำบัดนี้เนาะ เอาไปลกน้ำดำน้ำ ผู้กล้าแล้วก็งามงามโพดว่า งามคักงามแน่ปลาดุงเอ้ย ใส่ปุ๋ยพอมันแล้วก็ใบกองน้ำเนื้อก ถ้าเป็นหมากจักสิซ้ำใดได้นี่เนาะ เอ้า กล้าไปสับเปื้ออยู่ตัวนี้ ลกไว้นี่ เป็นหยังบัดนี้ โอ้ยเนาะ หมดน้ำมันบ่ บุกบุกได้เพื่อค่ำมันได้แล้วนี่ สามไฮ่เดียนลงไปนี่ เนาะ ไปสิเอา 20 มัดได้ข่อย ขอดำ 20 มัดพอได้ ฮะ บ่ได้บ่ แน่น รถกระบะจะได้แล้วนี่ เมื่อยแฮงนะ กล้ากันสิเดือหน้าบ่เว้านี่เนาะ ผู้ เสียมาปราบพาเลย กล้ายังเหลือบักหลายๆ พี่น้องเอ้ย ซ้ำสีดำ พุ่นน่ะ เฮาลกไว้แล้วก็ พอดีเพื่อค่ำแม่น้องจุกเบิดเด้อหน้าตานี่นะ เนาะ มาให้เบิดเด้อ เพื่อลำแล้ว เพื่อเขาได้สามารถหากันได้อยู่ 80 นี่เด้ ให้ลำลงมากะเรียนกันมากล้าขี้เขียวอยู่เด้อ ปลาดุงเอ้ยเนาะ เรียนให้ลงมานี่แหละ เออ ไปช่างสะดำยายกันไป สามอัน สามให้หน่อย โอ้ เออ ตะ มันต่ำต่อ อึ๊บ เอาเลย หนาวบ่ได้ไปจักอันนี้เนาะ เป็นที่ใดเฮ้ย ไฮ่ยาวแท้อันนี้ น้อยอยู่ของยาวเนาะ เออ น้อย น้อยยาวพุ้น โอ้โห ตัวนั้นมัน บ่าวบุญเพิ่นให้ยาว โอ้ แต่เก่าทั้งใหญ่ทั้งยาว นี่น้อยยาวอันนี้ เอากายมาเลย ไปลำก่อนจ้ะพี่น้อย มามามา เออ เฮ็ดมันใหญ่ดำยากซะแล้วเขาเว้านะ ดำยาก ง่ายนะ น้อยพอ มา สบายดี แม่เชื่อก็บ่ได้ไปรับลูกเด้อ ให้ว่าจันเพิ่นไปรับ ไปรับ ฝากลาวข่อยก็ได้ มาแล้วมื้อนี้ฝนตกซ้ำพี่น้องเนาะ ฝนตกลัดทางซ้ำ ปุ๋ยก็อยู่นำท้ายรถซ้ำ แม่นเปียกบ่รู้จัก เอาออกแล้วบ่ จัก ยันแก่ไปเลยอยู่ข่อย เอาตั้งกล้องไว้ก่อน ไปดูไงเนาะ ดำนาก่อน เออ เดี๋ยวสิมาเบิ่ง ปาดหน้ามึงนี่นะ เริ่มแข็งได้แล้ว อันนี้บ่เห็นเบิดนะ เอ้ย มาแล้วว้าว มาไว้เติม มาแล้วบ่ลูกสาว โดย อย่ายุบเด้อ ยืนตู้นี่ลูก ตัดมาจ้า ตัดมาไว้แม่บ้าน อยู่ไปกันจนดึก อะไรกันวันนี้ มาแล้วบ่เตี้ย โดย สบายดีลูก สบายดีทุกคน สบายดี เออ ใช่เลย เดี๋ยว โอ้ย ทางมาเพื่อนมาลูก เอ๊ะ ทางเนาะ เอาขึ้นกล้องมาอีกก่อนพี่น้องเอ้ย ลำไปนำ ว่าหยังนะ โอ้ สบายดีป้าดุ๊กเนี่ยเด้อ คือเฮ็ดผมงามแท้บัดนี้ เห็นไหม ชื่นใจไหม โอ้ ชื่นใจเด้ ใช่ล่ะ ใช่ของป้าเลยจ้ะ คือบ่มาให้ป้าชื่นใจเนี่ย สบายดีจ้ะ ชื่นใจเลย คือบ่มาให้ป้าชื่นใจเนี่ย ไม่แม่นในคลิปหนานะ ของป้านะ บังตาจ้ะ ระวังหมาเลยลูก หมาตามโต๊ะข้างหน้าเด้ ได้ได้เลย ได้ลูก ได้ยังไม่ให้กินนะ เอาเพิ่มเลย แป้งน้ำเลย ไว้ เออ ไปลูกไป หายเหนื่อยแล้ว ตั้งใจกัน เออ เมื่อไหร่คนดำนาจะมาซื้อหรอคะ ซื้อยามาฝากเที่ยวว่าดี ซื้อยามาฝากบ่ เมื่อยปากเนี่ยที่นี่ นานแล้วสิ ดำนานานแล้ว เมื่อยแต่ชื่อว่าปากนะบอก เฮ้ย เฮ้ย ไปทางนั้น กินข้าวเมื่อกินข้าวแม่ลูก ให้ลงมาเถอะเนาะ เบิ่ง ได้ สบายเลยนี่ นอนข้างในข้างหน้าอยู่ หลับอยู่ไงเนี่ย สบายจะมาเนาะ ใส่ให้กูเลย ใส่เลยนะพี่ โอ้โห ใส่เต็มเนาะ 8 ไฮ่ได้มื้อนี้ได้หลายได้ปะดุงเอ้ยเนาะ 8 ไฮ่กำลังสิขาดอยู่หั่นเนาะ โอ้ แปด เก้า ยันไฮ่ยาวนั่นอีกอยู่ เพิ่นสิเอานี่ 3 ค่ำเพิ่นว่า เพื่อฮอด 5 โมงเนาะ ตอนนี้ก็ 4 โมง 5 โมงกว่าแล้วก็สิพากันขึ้น คือสิได้อยู่ดอกเนาะ โอ้ ยาวซับ น้อยๆ พอดีดิ สี่หน้าห้าหน้าลงไปเลยเนาะ ดีง่ายๆ จักหน่อยพี่น้องเอ้ย ผู้คนไถเฮากะได้นำคนไถไวได้มื้อนี้นะ กล้ากะง่าย คนไถกะไว กะเลยไวเนาะ ผู้ทางพุ่นกะมืดฝนอยู่ ครึ้มอยู่ เราสิขาด เราสิขาดต่อเลย เอา บุกจับปลาดุงเลยเนาะ สู้ๆ คือเก่า ดำไฮ่ดำนา อีกประมาณมื้ออื่น มื้ออื่นก็คือสิแล้ว คาดว่าสิแล้วบ่ หรือบ่แล้วก็ยังอีกน้อยหนึ่งอยู่แหละเนาะ มื้ออื่นเนาะ มื้ออื่นก็บางแล้ว เออ แล้วก็บางทั้งคนทั้งนา เออ ถ้าว่าไล่อีกไฮ่ยาวนั่นก็ มื้ออื่นก็ยังอยู่ประมาณ เบิ่งหาสินับให้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ไฮ่นะ มื้ออื่นน่ะ บ่แล้วก็ยังหน่อยหนึ่ง มาให้เราซ้ำกับผัวเราซะ สองคนเนาะ เนาะ 8 9 ไฮ่นะเอ้ย เอาเชือกให้เราแน่ ไป ดำก่อนปลาดุงเอ้ยเนาะ เดี๋ยวจบคลิปไว้ก่อน ใจดำไฮ่ดำนาก่อน เดี๋ยวสิบ่อันนั่นได้นี่ หากเบิดมัดหนึ่งบ่กันนะกินนี่ มัดหนึ่งเลยติ มาแต่บ่ติ เอาใส่มาดำก่อนปลาดุงเลยเนาะ เอาหลายใหญ่ห่างไป สำหรับคลิปนี้ก็สิจบคลิปเลยแหละ ไปพ้อกันอีกคลิปหน้าเด้อปลาดุงเด้อเนาะ ดำไฮ่ดำนาก่อน มื้อนี้ก็มาดำไฮ่ดำนาคือเก่าเนาะ ฝากเป็นกำลังใจให้เด้อ เฮ้ย ไล่แม่ไก่พุ่นน่ะ ไก่ลงมาเหยียบเลย สอง สี่ หก เจ็ด แปด เก้า 10 คนคือเก่า เอา ยังวะนี่ เฮ็ดแต่เจ็บแต่ปวดแท้ ตื่นแท้ พุ่น เราขาดเลย เรียนเลย น้ำอย่ายุบได้ น้ำยุบลายเนาะ ไล่แม่จุบมาเลย จุบมาเฉยเลย กล้ากะเหลือหลายเติบอยู่ดอกบัดนี้พุ่น เพื่อลำมันเฮาลกเบิดหันก็ได้หลายเติบเนาะ ไป ลาแล้วปลาดุงเลยเนาะ ไปพ้อกันอีกคลิปหน้าเด้อ คลิปนี้ไปแล้ว สบายดี ทุกคน เป็นกำลังใจให้แม่น้องเต้ยคือเก่าเนาะ ที่สำคัญก็เบิ่งโฆษณาให้แน่ อยู่แต่นี่แหละ ลำแต่ไฮ่แต่นานี่แหละปลาดุงเลยเนาะ อดเอาอีกจักมื้อก็คือสิแล้ว ไปแล้ว สบายดีเด้อ ถ้าลงลำไฮ่นั่นต่อเลยโดดป่า